나를 살게 하는 사람 아무 이유 없는 사람 거기에 있어요 멀어지지만요 내가 아파할게요 감사합니다 이 노래까지도 알아주시고 노래가 얼마나 열심히 부르지 귀걸이까지 떨어졌어 저는 오늘 오공장에 와서 느낀게 나를 살게 하는 사랑을 좋아해주시는 분이면 귀걸이는 이것 좀 받아주실래요? 오늘 귀걸이 없이 노래해야 될 것 같아요 아니 오라버니 안 돼 오라버니 다리에 털이 좀 많으세요 잠깐 마이크를 좀 봐주세요 오라버니 다리에 털이 좀 많은 사람이 좋은데 털이 없어서 싫어요 제가 노래하다가 귀걸이가 떨어지는 날은 그날은 정말 분위기가 좋은 데서만 떨어지는데 두 번 떨어졌었거든요 한 번은 울산에서 우리 저 친구가 울산 친구인데 울산에서 대공원에서 공연하다가 한 번 귀걸이가 떨어져서 대박이란 적이 있었는데 그게 오라버니 때예요 오늘 사랑탑하고 나를 살게 한 사람을 부를 때 또 떨어졌으니까 이 노래도 대박이 날 거라는 조짐이가 보이는 거죠 고맙습니다 말도 참 잘해 좋습니다 그러면 오라버니라는 노래를 많이 듣고 싶어 하셨으니까 이번에는 오라버니라는 노래를 같이 한 번 불러보고요 분위기 계속 후끈후끈 날아오르면 오라시는 곳 다 한 번 가보도록 하겠습니다 오라버니 같이 즐겨주세요 고맙습니다